Hello everyone, thank you so much for tuning in and welcome back to my channel. ఈ రోజు నా వర్క్షాప్లోని ఇండిగో సిఎస్ వెహికల్ సమ్ కైండ్ ఆఫ్ ఎలక్ట్రికల్ ట్రబుల్ కోసం అని చెప్పేసి వచ్చింది. ఏంటవుతుంది అంటే నీడిల్స్ అన్ని వాటికి నచ్చినట్టు ఒక్కొక్కసారి తేడాగా కదులుతూ ఉన్నాయని చెప్పేసి కస్టమర్ చెప్పారు. ఆల్సో ఎక్కడో ఒక దగ్గర టీ కోసం ఆపినప్పుడు వెహికల్ ఆన్ ద వే ఎక్కడి నుంచి వస్తున్నప్పుడు టీ కోసం ఆపినప్పుడు ఇట్ వుడ్ నాట్ స్టార్ట్ అగైన్. వాళ్ళు మళ్ళీ తోస్తే మళ్ళీ స్టార్ట్ అయింది. సో దట్ వాస్ ద ఇనిషియల్ ప్రాబ్లమ్ దట్ ద కస్టమర్ హ్యాస్ సెడ్ అండ్ లెట్ ఇస్ వెరిఫై ద కస్టమర్స్ కంప్లైంట్. మీరు చూస్తున్నారు కదా, కీ ఆన్ చేసేసి ఇగ్నిషన్ ఆన్ చేసిన తర్వాత స్టార్ట్ చేయడానికి ట్రై చేస్తాను. సో ఇప్పుడు ఈ ఎన్ సర్కిల్ చేసిన పార్ట్ చూస్తున్నారు కదా, బ్యాటరీ లైట్ ఈస్ షోయింగ్ ఆన్ అండ్ ద ఇగ్నిషన్ ఈజ్ ఆన్. ఇప్పుడు ఇంజిన్ స్టార్ట్ అయింది. మీరు ఆర్పిఎం ముళ్ళు చూస్తే నేను కొంచెం యాక్సిలరేటర్ మూవ్ చేసినప్పుడు ఆర్పిఎం ముళ్ళు పెరుగుతూ ఉంటుంది. చూడండి, ఒకసారి గమనించండి. సో ఆర్పిఎం మీటర్ పెరుగుతుంది అంటే దట్ ఇస్ అ క్లియర్ ఇండికేషన్ దట్ ఇంజిన్ ఈజ్ ఆన్. అండ్ డాష్ బోర్డ్లో మనకి వేరే అదర్ వార్నింగ్ లైట్స్ అయితే లేవు. అయితే బేసికల్గా ఎలక్ట్రికల్ ప్రాబ్లం ఉన్నారు కాబట్టి బ్యాటరీ ఛార్జ్ అవ్వట్లేదేమో అని అనుకున్నాను, కానీ చూస్తే మనకి ఇక్కడ బ్యాటరీ లైట్ అనేది మనకి కనిపించట్లేదు. దట్ మీన్స్ ఛార్జింగ్ ఎంతో కొంత అవుతుంది అని మాత్రం మనం నిర్ధారించుకోవచ్చు. సో ఈ సిమ్టమ్ నేను చూసినప్పుడు నాకు అర్థమైపోయింది ఏంటి ప్రాబ్లం అని చెప్పేసి, బికాజ్ ఆఫ్ ద లిటిల్ బిట్ ఆఫ్ నాలెడ్జ్ ఐ హ్యావ్. సో ఇప్పుడు మీరు చూస్తున్నారు కదా, నేను బ్యాటరీ వోల్టేజ్ రన్నింగ్లో బ్యాటరీ వోల్టేజ్ 12.9 జస్ట్ ఎక్కడ దగ్గర 13 చూపించింది. సో నేను వెహికల్ రేస్ చేస్తున్నాను, యాక్సిలరేటర్ కేర్ హ్యాండ్తో ఆపరేట్ చేశాను నేను అపార్ట్మెంట్లో. మీరు చూస్తున్నారు కదా, 12.93, 94, 96, 97, 13. సో ఎస్, బ్యాటరీ ఈజ్ ఛార్జింగ్ టు సమ్ అన్ ఎక్స్టెంట్, కానీ అది నాట్ సఫిషియంట్. ఒక్కొక్కసారి 12.2లో ఉండిపోతుంది, లేకపోతే 12.5 లోపే ఉండిపోతుంది. సో దట్ ఈస్ అ కన్సర్న్. హెడ్లైట్ లేసినప్పుడు డెఫినెట్గా అది కన్సర్న్ అవుతా ఉంటుంది. సో వీ స్టార్టెడ్ టు రిమూవ్ ద ఆల్టర్నేట్ బికాస్ 100% ఐ నో దట్ సంథింగ్ ఈజ్ రాంగ్ విత్ ద రెగ్యులేటర్. ఎందుకు అంటే ఒక లోపల మనకు అక్కడ ఉండేది రోటర్, స్టాటర్, రెక్టిఫైయర్ కిట్, రెగ్యులేటర్. సో రోటర్ అండ్ స్టాటర్ బాగానే ఉన్నాయి కాబట్టే మనకి ఎంతో కొంత అంటే మనకి ఛార్జింగ్ కరెంట్ వోల్టేజ్ చూపిస్తుంది. సో డెఫినెట్గా సంథింగ్ టు డూ విత్ ఈదర్ రెక్టిఫైయర్, రెగ్యులేటర్. ఈ రెండిట్లోనే జనరల్గా అంటే ఈ కైండ్ ఆఫ్ ప్రాబ్లం రెక్టిఫైర్ అండ్ రెగ్యులేటర్. ఇప్పుడు మీరు చూస్తున్నారు కదా, రెగ్యులేటర్ నల్లదిమ్మ అన్నది రెగ్యులేటర్ అనమాట. అది రెగ్యులేటర్ ఈజ్ ద వన్ విచ్ రెగ్యులేట్స్ ద కరెంట్ అకార్డింగ్ టు ద నీడ్స్ ఆఫ్ ద బ్యాటరీ or according to the needs of the car, according to the charging state of the battery. అది కరెక్ట్ వే టు సే ఇట్. సో రెగ్యులేటర్ చూసినా కదా, ఈ వెహికల్ నా కస్టమర్దే. ఐ నో దిస్ కార్ ఫర్ అ లాంగ్ టైమ్. సో వన్స్ ఐ థింక్ 2 years బ్యాక్ ఐ హ్యావ్ చేంజ్ ద రెగ్యులేటర్. సో డెఫినెట్గా రెగ్యులేటర్ అంతా చక్కగా ఉంది. రెగ్యులేటర్తో అంటే చక్కగా ఉంది ఇన్ ద సెన్స్ ఫిజికలీ బయటికి కనబడటానికి చక్కగా ఉంది. సో నేను రెగ్యులేటర్ మీద డౌట్ చేస్తున్నాను, రెగ్యులేటర్ పోయింది అని చెప్పి. ఎందుకంటే ఒకలాగా రెక్టిఫైయర్ పోయి ఉంటే మనకి ఈ బ్యాటరీ సింబల్ ఆ విధంగా వెలుగుండేది కాదు, అంటే ఆరిపోయేది కాదు. బ్యాటరీ సింబల్ గ్యారెంటీగా వెలుగుండేది. సో లిటిల్ బిట్ ఆఫ్ థాట్ ప్రాసెస్ ఇన్వాల్వ్డ్. సో దాని థియరీ కానీ తెలిస్తే మనం ఈజీగా డయాగ్నోస్ చేయొచ్చు. దట్ ఇస్ వాట్ వీ టీచ్ ఇన్ ద కోర్సెస్ దట్ వీ ప్రొవైడ్ టు అవర్ స్టూడెంట్స్. ఇక్కడ బయట దానికి ఆల్టర్నేటర్ ఫుల్గా ఓపెన్ చేసే ముందు దాని మీద ఉన్న వాక్యూమ్ పంప్ని ఓపెన్ చేస్తున్నాడు. దిస్ ఈజ్ హర్షవర్ధన్, నా దగ్గర ట్రైనింగ్ అవుతున్న స్టూడెంట్ అన్నో. హీఈస్ వర్కింగ్ ఫర్ మీ, ఈజ్ లెర్నింగ్ అండ్ వర్కింగ్. సో నా వర్క్షాప్లోని వర్క్ చేసేవాళ్ళు ప్రతి వర్క్ నేర్చుకుంటారని నేను పదే చెప్తూ ఉంటాను కదా. ఈజ్ లెర్నింగ్ దిస్ ఎలక్ట్రికల్ వర్క్ టుడే. సో వాక్యూమ్ పంప్ తీసేసాడు. ఎక్కడెక్కడైతే అవసరం లేదో అక్కడ నేను కొంచెం ఫాస్ట్ ఫార్వర్డ్ చేసేసాను జస్ట్ టు రెడ్యూస్ ద టైమ్ ఆఫ్ ద వీడియో. సో వాక్యూమ్ పంప్ తీసేసిన తర్వాత వీఆర్ రిమూవింగ్ ద బ్యాటరీ టెర్మినల్ అండ్ ద డయోడ్ కిట్. రియర్ హౌసింగ్కి ఫిక్స్ అయి ఉంటుంది కాబట్టి ఆ ఫిక్సింగ్ నట్ అండ్ వాషెస్ తీసేసిన తర్వాత ఫ్రంట్ హౌసింగ్ అండ్ రియర్ హౌసింగ్ మధ్యలోని స్టాటర్ ఉంటుంది. వీటిలన్నింటినీ ఒక 4 బోల్ట్లు పట్టి ఉంటాయి. సో ఆ 4 బోల్ట్ని నేను తీస్తున్నాను. హర్షవర్ధన్ కొంచెం చిన్నోడు కాబట్టి వాడికి బలం సరిపోవట్లేదు. సో అది కొంచెం టఫ్గా ఉంటుంది. కొంచెం టఫ్ ఇన్ ద సెన్స్ కొంచెం గట్టిగా నొక్కుతూ తిప్పాలి. ఎనీవేస్ దట్స్ నాట్ ఇంపార్టెంట్, అది తీసేయగలుగుతాము. సో ఆ బోల్ట్స్ ఎప్పుడైతే మనం తీసేస్తామో రియర్ హౌసింగ్ అండ్ ఫ్రంట్ హౌసింగ్ రెండు సెపరేట్, అంటే రెండింటికి మధ్యన ఉన్న బాండింగ్ వదిలేస్తుంది. అప్పుడు మనం రియర్ హౌసింగ్ సెపరేట్, స్టాటర్ అండ్ ఫ్రంట్ హౌసింగ్ సెపరేట్ చేసేయచ్చు. ఫ్రంట్ హౌసింగ్లోనే వీల్ హ్యావ్ ద రోటర్ అలాంగ్ విత్ ఇట్, ఎందుకంటే ఫ్రంట్ పుల్లి మనం తీయలేదు కాబట్టి. రియర్ హౌసింగ్ ఎప్పుడైతే తీసేస్తామో
మనకి రియర్ బేరింగ్ అండ్ స్లిప్ రింగ్స్ అలాంగ్ విత్ ద స్టాటర్ మనకి కనిపిస్తాయి. సో రియర్ హౌసింగ్ ఆ కప్ ఒకటి తీయడానికి విత్ ద హెల్ప్ ఆఫ్ అ హ్యామర్ చిన్నగా ట్యాప్ చేస్తూ ఉంటే మనకి ఆ రియర్ హౌసింగ్ వచ్చేస్తుంది. సో రియర్ హౌసింగ్ తీసేసిన తర్వాత దెన్ విల్ సీ యాజ్ టు వాట్ నీడ్స్ టు బి డన్. అండ్ నెక్స్ట్ ఏంటంటే నా డౌట్ ప్రకారం అది రెగ్యులేటర్ పోయిందని నేను అనుకుంటున్నాను. సో రెగ్యులేటర్ ఎందుకు పోయింది అనేది మనకు కొంచెం చూడాల్సి ఉంటుంది. సో రియర్ హౌసింగ్ ఇప్పుడు తీసేసారు, కనిపిస్తుంది కదా రియర్ హౌసింగ్ బేరింగ్ అండ్ ద డయోడ్ కిట్. ఇప్పుడు ఆ సైడ్కి ఒక చిన్న ఇన్సులేటెడ్ పేపర్ మెటీరియల్ కూడా ఉంది, జస్ట్ టు ప్రొటెక్ట్ ఇట్ సెల్ఫ్ ఫ్రమ్ గెటింగ్ గ్రౌండెడ్ ఎనీవేర్. ఇక్కడ చూస్తే స్లిప్ రింగ్స్ అండ్ దెన్ డయోడ్ కిట్తో పాటు ఒక వైర్, ఇప్పుడు నేను చూపిస్తున్నా కదా ఆ వైర్ అనమాట. ఇట్ లుక్స్ లైక్ ఆ వైర్ హీట్కి దాని ఇన్సులేషన్ అంతా పోయింది. సో మేబీ దెర్ ఇస్ ద ఛాన్స్ ఫర్ దట్ వైర్ టు గెట్ షార్టెడ్ టు ద బాడీ. సో క్విక్గా అవన్నీ చెక్స్ చేద్దాం. అంటే రెగ్యులేటర్ పోయిందని తెలిసి ఉంటే రెగ్యులేటర్ వేసి చేసే మునుపు రెగ్యులేటర్ ఎందుకు పోయిందని తెలుసుకోకపోతే మళ్ళీ వేసిన కొత్త రెగ్యులేటర్ పోయే ఛాన్సెస్ ఉంటాయి. అందుకని చెప్పి ఐ వాంటెడ్ టు ఇన్స్పెక్ట్ ద కంప్లీట్ డయోడ్ కిట్, స్టాటర్, ఏవేవైతే మనం ఎలక్ట్రికల్గా ఫాల్ట్ అయ్యే ఛాన్సెస్ ఉంటాయో అవన్నీ చూడాలి. సో ఫర్ మీ ఎవ్రీథింగ్ లుక్ గుడ్ ఆన్ ద స్టాటర్ అండ్ ద డయోడ్ కిట్. సో ఇప్పుడు ఒకసారి ఈ స్లిప్ రింగ్స్ని చెక్ చేయడం వలన మనం రోటర్ తాలూకా వైండింగ్ చెక్ చేసేయచ్చు. రోటర్ తాలూకా వైండింగ్ చెక్ చేయడం ఆ స్లిప్ రింగ్స్ మీద, ఈ స్లిప్ రింగ్ మీద మన కంటిన్యూటీ మోడ్లోని మల్టీమీటర్ పెట్టినప్పుడు బీప్ సౌండ్ సార్, మీరు బీప్ సౌండ్ ఇలాగెళ్ళి ఇందులోనే ఒక 100 సార్లు చుట్టబడి మళ్ళీ ఇక్కడ నుంచి పైకి వచ్చేస్తుంది. ఇక్కడ నుంచి ఒకే వైర్ ఓల్డెన్ సార్లు రౌండ్లు చుట్టి మళ్ళీ ఇక్కడ నుంచి వచ్చేస్తుంది. ఎప్పుడైతే ఇందులో నుంచి కరెంట్ వెళ్తుందో అది మ్యాగ్నెట్ అయిపోద్ది. కరెంట్ వెళ్తే మ్యాగ్నెట్ అయిపోద్ది, అంతే, ఇంకేం కాదు. సో ఇప్పుడు మనం బ్యాటరీతో చెప్తాను. ఉండు అలా పెడ తిన్న పెట్టదండి, దీన్ని టచ్ అవ్వకూడదు. పెట్టు ఇక్కడ పెట్టు, వదిలే అలా సరే అలా. సో చూస్తున్నారు కదా స్లిప్ రింగ్స్కి ఎప్పుడైతే నేను పాజిటివ్ అండ్ నెగిటివ్ ఇచ్చినప్పుడు అది ఎలక్ట్రో మ్యాగ్నెట్ అవ్వడం వలన ఆ మ్యాగ్నెటిక్ ఫీల్డ్ ఆ రెంచ్ని కొంచెం లాక్కుంటా ఉంది. సో రోటర్ ఈజ్ వర్కింగ్ ఫైన్, దట్స్ అ క్లియర్ ఇండికేషన్. రోటర్ బాగుంది, స్టాటర్ అండ్ రెక్టిఫైయర్ అపియర్స్ టు బి గుడ్. సో చూద్దాం నెక్స్ట్ ఇంకా మిగతా వాటిలో ఏమైనా ఫాల్ట్ ఉన్నాయేమో. ఎలక్ట్రో మ్యాగ్నెటిజం ఓకే, అర్థమైందా? ఎలక్ట్రో మ్యాగ్నెటిజం అంటారు. ఓకే, ఇది అయస్కాంతం అవుతుంది కదా కరెంట్ వచ్చినప్పుడు. ఎప్పుడైతే ఇది అయస్కాంతం అయిందో ఈ అయస్కాంతం కాస్త ఇందులోగా తిరుగుతుంది కదా. ఎప్పుడైతే ఒక అయస్కాంతం, ఇది కూడా కాయిల్ వైరే కదా, వైర్ చుట్టబడి ఉన్నాయి కదా. ఎప్పుడైతే ఒక అయస్కాంతం ఆ కాయిల్లో తిరిగిందానికి అందులో కరెంట్ తయారైపోద్ది. అదే దీని ప్రిన్సిపల్. దాన్ని ఎలక్ట్రో మ్యాగ్నెటిక్ ఇండక్షన్ అంటారు. స్లోగా నేర్పిస్తానులే నీకు. ఓకే, ఇప్పుడు ప్రేయర్కి ప్రస్తుతాన్ని నువ్వు తెలుసుకో పైపైన. ఓకే, సరే ఉంటాను, బాయ్. రైట్ ఫ్రెండ్స్, నేను హర్షవర్ధన్ అన్న చిన్నవాడికి కొంచెం ఏ పని అయినా చేసినప్పుడు మన ఆ పని ఎందుకు చేస్తున్నారు, అది ఎలా పని చేస్తుందో తెలియాలి కాబట్టి వాడికి నేను ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నాను. దిస్ ఇస్ వాట్ వీ డూ ఇన్ అవర్ వర్క్షాప్. సో అది ఇందాక నేను చూపించాను కదా, ఆ డయోడ్ కిట్ మాకు వైర్ కాల్సి ఇన్సులేషన్ పోయిందని చెప్పాను. సో అదిగోండి ఆ వైర్ డీసాల్డర్ చేసి ఆ వైర్ తీసేసిన తర్వాత దానికి ఉన్న ఆ ఇన్సులేషన్ ఏదైతే కట్ అయిపోయిందో యూజువల్గా అయిపోయి డ్యూ టు హీట్. సో దాని మూలాన అది ఎక్కడైనా బాడీకి టచ్ అయితే గ్రౌండ్ అయితే దట్స్ అన్ ఇష్యూ. అందుకని చెప్పేసి ప్రివెన్షన్ కోసం ఉన్న పాత ఇన్సులేషన్ తీసేసి దానికి న్యూ స్లీవ్, ఇన్సులేటెడ్ స్లీవ్స్ అమ్ముతారు. ఆ ఇన్సులేటెడ్ స్లీవ్ కొత్తది వేసేసి మళ్ళీ దాన్ని రీసాల్డరేట్ బ్యాక్ టు ద డయోడ్ కిట్. సో అది చేసేసిన తర్వాత దెన్ వీల్ ఇన్స్టాల్ ద ఆర్ మళ్ళీ దాన్ని ఆల్టర్నేటర్ అన్ని భాగాల్ని అన్ని పార్ట్స్ని మళ్ళీ రీఇన్స్టాల్ చేసేసి కార్కి పెట్టేసి చూస్తున్నాము ఇక్కడ. సో ఎస్, దట్ ఈస్ రీఇన్స్టాల్డ్. ఇప్పుడు చూడండి, కీ ఆన్ చేశాను, బ్యాటరీ లైట్ వెలుగుతూ ఉంది యాజ్ యూజువల్. కీ ఆన్ చేసినప్పుడు ఎలగాలి.
సో వెలిగిన తర్వాత స్టార్ట్ చేసినప్పుడు అది ఆగిపోవాలి. ఈవెన్ ముందు కూడాను అలాగే ఆగిపోయింది, ఇప్పుడు కూడా ఆగిపోయింది కదా, ఇంత ముందు కూడా ఆగిపోయింది. కాకపోతే మనకి ఆ వోల్టేజ్, ఛార్జింగ్ వోల్టేజ్ అనేది చాలా తక్కువ వస్తుంది, విచ్ ఇస్ నాట్ సఫిషియంట్. అందుకని చెప్పేసి బండి కంటిన్యూస్గా వెళ్తున్నప్పుడు ఆ బ్యాటరీ కరెంట్ సరిపోక స్లో స్పీడ్స్లో వెళ్తున్నాం, ఐడిల్ స్పీడ్ లేకపోతే కొంచెం ఎక్కడ ట్రాఫిక్ కొంచెం స్లోగా వెళ్తున్నప్పుడు బ్యాటరీ అంటే బండి జర్క్ అవ్వడం, నాకింగ్ సౌండ్స్ రావడం, కొంచెం అబ్నార్మల్గా బిహేవ్ చేయడం, గేజెస్ అటు ఇటు మూవ్ అవడం, ఎరాటిక్ మూమెంట్ ఆఫ్ గేజెస్, ఇవన్నీ అబ్జర్వ్ చేశారు. సో ఇప్పుడు మనకి అది చూడాలి. ఎందుకంటే ఇది కస్టమర్ తాలూకా చిన్న కొడుకు, ఇది ఇస్ మై ఫ్రెండ్. సో ఇప్పుడు మనం చూసినాం కదా బ్యాటరీ ఛార్జింగ్ కరెంట్. ఇప్పుడు చూస్తే ఛార్జింగ్ వోల్టేజ్ ఇప్పుడు మనం గమనించగలిగితే డెఫినెట్గా ఇంప్రూవ్ ఉంటుంది. నేను చేసిందల్లా రిపేర్స్ అన్ని చేసి రెగ్యులేటర్ మాత్రం చూసినాం కదా, ఇట్స్ అరౌండ్ 14.12 ఎప్పుడు స్టార్ట్ అయిన తర్వాత ఐడిల్లో. సో ఐడిల్లో ఉన్నప్పుడు 14.12, 13 మనకు కనిపిస్తుంది కదా. ఇప్పుడు కాస్త రేస్ చేద్దాము, బండి ఆర్పిఎం పెంచుదాము. సో ఇంజిన్ కంపార్ట్మెంట్ నుంచి నేను ఆర్పిఎం పెంచుతూ ఉన్నాను. సో ఇంజిన్ కంపార్ట్మెంట్ ఆర్పిఎం పెంచినప్పుడు మనం చూస్తే 12.2324 అని వస్తుంది. దట్ ఈస్ అ వెరీ గుడ్ వాల్యూ. ఇప్పుడు లోడ్ ఇచ్చి చూద్దాం, లైక్ ఏసీ ఆన్ చేయొచ్చు లేదా హెడ్లైట్ ఆన్ చేయొచ్చు. నేను హెడ్లైట్ ఆన్ చేస్తాను. మీరు చూస్తున్నారు కదా హెడ్లైట్లు రెండు ఇరువైపులా ఆన్ అయి ఉన్నాయి. సో హెడ్లైట్లు ఆన్ అయినప్పుడు మనం కరెంట్ చూస్తే 14.1314. దట్స్ ఎనఫ్ వోల్టేజ్ ఫర్ ద బ్యాటరీ టు చార్జ్. సో ఫ్రెండ్స్, ఇంతవరకు మీరు చూసిన వీడియోలోనే మనం నేర్చుకున్నాం కదా, ఎలక్ట్రికల్ కాంపోనెంట్ ఏదైనా ఫెయిల్ అయినప్పుడు దాన్ని డయాగ్నోస్ చేయాలి అంటే దానికి అది వర్క్ చేసే విధానం, వర్కింగ్ ప్రిన్సిపల్స్ కానీ మనకి థియరిటికల్ పార్ట్ కానీ క్లియర్గా మనకు తెలిస్తే ఇట్స్ గోయింగ్ టు బి వెరీ ఈజీ. మనం చేయాల్సిన అవసరం లేకుండాను ఎవరైనా ఈ మాత్రం రెంచులు పట్టుకొని వచ్చిన వాడి చేత మనం వర్క్ చేయించవచ్చు. దట్స్ వాట్ ఐ బీన్ డూయింగ్ ఇన్ మై వర్క్షాప్ ఫర్ లాంగ్ టైమ్. నేను నా పిల్లలకి నేర్పిస్తూ వాళ్ళ చేత పనులు చేస్తున్నానంటే బికాస్ దాని నుంచి నేను తెలుసుకున్నాను కాబట్టి. సో దిస్ ఈజ్ వాట్ వీ ట్రై టు ఆఫర్ ఇన్ ద ఫార్మ్ ఆఫ్ కోర్సెస్ టు దోస్ హు ఆర్ ఇంట్రెస్టెడ్ ఇన్ లెర్నింగ్. సో ఎవరైతే నేర్చుకుందాం అనుకుంటున్నారో వాళ్ళకి మేము ఈ ఎలక్ట్రికల్ కోర్సెస్ లైక్ వీ టీచ్ కార్ ఏసీ, కార్ ఎలక్ట్రికల్, మెకానికల్ అండ్ పెయింటింగ్ అన్న ఈ 4 కోర్సెస్ నేను ఆఫర్ చేస్తూ ఉంటాను. సో ఈ కోర్సెస్ నేర్చుకుందాం అని చెప్పి ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే డెఫినెట్గా మమ్మల్ని సంప్రదించండి. మా నెంబర్ 898-538-4993. వీఆర్ లొకేటెడ్ ఇన్ విజయనగరం, ఆంధ్రప్రదేశ్. సో డెఫినెట్గా మమ్మల్ని సంప్రదించండి ఎవరైనా ఈ కోర్సెస్ నేర్చుకుందామని చెప్పేసి అనుకుంటే, బికాస్ దెర్ ఇస్ అ ఫీ అసోసియేటెడ్ విత్ ఇట్. డీటెయిల్స్ కోసం నా నెంబర్కి కాల్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండ్ యూ ఆల్ హ్యావ్ అ వెరీ గుడ్ డే.